안녕하세요. 오늘은 밤잠을 설치게 하는 코골이 때문에 고민인 분들의 사연을 소개해 드리려고 해요. 바로 코골이로 힘든 그녀들의 일상 이야기입니다. 혹시 이런 경험 있으신가요? 가까운 사람의 코골이 때문에 고생했던 적이 있다면 공감하실 거예요. 첫 번째 사연부터 들어볼게요. 남편 코를 고는 소리가 너무 시끄러워서 한번 뒤척이면 다시 잠들기 어려워요. 옆으로 누우면 소리가 좀 줄어들 것 같은데 제가 남편을 뒤집으려고 해도 무서워서 힘들더라고요. 그래서 꿀팁 하나 찾았어요. 남편 코 고는 소리가 시작되면 살짝 키스를 하는 거예요. 그럼 인상 찌푸리면서 무의식 중에 옆으로 들어 눕거든요. 귀엽죠? 이 사연 유쾌하면서도 코골이로 인한 불편을 잘 해결하고자 하는 노력이 엿보이네요. 하지만 장기적으로는 코골이 문제를 근본적으로 해결하는 방법도 함께 알아보면 좋겠죠? 다음은 조금 더 심각한 사연입니다. 남편의 코골이 때문에 매일 새벽 4시에 깨어나요. 벌써 귀마개를 끼고 잔 지 3년째인데 피로가 쌓이니 정말 미칠 것 같아요. 수면 보조기구나 코테이프도 소용이 없었고 결혼 전에는 코 수술을 한다더니 결혼하고 나니까 가족이 반대한다고 하더라고요. 침대는 매일 흔들거리고 각방을 쓰려니 불안해요. 코골이 해결책이 없나요? 이윤 사유가 될까요? 상황이 심각할수록 심리적 피로도도 커지기 마련입니다. 단순한 잠의 문제를 넘어 관계에도 영향을 미치기 때문에 해결책을 찾는 것이 중요합니다. 코골이 완화에 도움을 줄 수 있는 방법 중 하나가 호흡 운동이라는 사실 알고 계셨나요? 호흡 운동은 공기가 통하는 통로를 넓혀주고 호흡 근육을 강화해 코골이 소리를 줄이는 데 도움을 줄 수 있습니다. 간단한 호흡 운동부터 시작해 보세요. 코골이 완화 효과는 물론이고 신체 전체 컨디션에 긍정적인 변화를 느낄 수 있을 거예요. 코골이를 해결하는 데는 꾸준한 운동과 생활 습관 개선이 무엇보다 중요하답니다. 오늘은 코골이로 힘들어하시는 분들의 사연을 나누어 보았습니다. 코골이 문제로 어려움을 겪고 계신 분들께 도움이 되셨길 바랍니다. 앞으로도 건강한 호흡과 생활에 관한 다양한 정보 계속 전해 드릴 테니 구독과 좋아요 부탁드리고 여러분도 호흡 운동으로 밤잠 편히 주무시길 바라요. 감사합니다.